안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 이 양압기 사용과 이제 양압기 사용 시에 이제 부작용에 대해서 말씀을 드리겠습니다. 수면무호흡증의 가장 안전하고 효과적인 치료로 이제 양압기 치료가 있습니다. 또 양압기 치료가 건강보험 적용이 돼서 사실 한 달에 한 17,000원 내외 정도 비용으로 빌려 쓸 수 있고요. 부담이 적죠. 또 1년에 이제 마스크도 하나 정도 또 지원을 받을 수 있습니다. 그래서 예전과는 달리 비용이 부담이 돼서 양압기 치료를 못하겠다 이런 분은 없으신 것 같아요. 근데 이렇게 좋은 양압기 친구가 참 좋다고 해서 나도 이제 양압기 치료를 해보고 싶다. 그래서 이제 내원하신 분들 중에 양압기 치료를 이제 시도해 보다가 실패하시는 분도 있고 다른 병원에서 이제 양압기를 빌려서 이제 써보시다가 불편해서 이제 포기했는데 그래도 또 코골이 무호흡증이 너무 힘들어서 치료를 한번 해볼 수 없을까? 어떤 방법이 있을까? 양압기를 좀 더 양압기 부작용 없이 잘 쓸 수 있는 방법이 없을까? 이제 이렇게 해서 오시는 분들이 있습니다. 양압기와 관련된 부작용은 크지 않습니다. 그리고 뭐 생명을 위협하거나 심각한 문제가 있는 경우는 되게 없고요. 가장 흔한 게 이제 입을 벌리면서 이제 입으로 바람이 새서 입이 좀 마르다든지 또 마스크가 안 맞아서 마스크 때문에 이제 얼굴에 자국이 생기거나 그런 게 불편하다든지 또 사람에 따라서는 이제 폐소 공포증이 있는 분들은 얼굴 마스크를 쓴다는 것 자체에 대한 두려움도 있고 양압기를 쓰는데 양압기를 중간에 자꾸 벗어서 효과가 좀 떨어지는 것 같다. 또 내가 양압기를 쓸 때 그 양압기에서 나오는 크지 않은 소음 때문에 그것도 이제 주변 사람들, 배우자분이 불편하셔서 이제 내가 못 쓰겠다 이런 분도 있습니다. 사실 양압기와 관련된 부작용은 대체로 이 정도입니다. 근데 이제 이런 부작용의 상당 부분은 교정할 수 있는 것이거든요. 이게 전혀 사용을 못할 상황은 아닙니다. 그 사람의 얼굴형이라든지 또 코 상태, 뭐 비염이 심하면 비염을 치료한다든지 또 압력을 맞춰준다든지 또 양압기를 사용하는 집안 환경을 좀 보고 양압기를 좀 잘 쓸 수 있도록 조언을 해드린다든지 또 그 외에 환자분이 이제 겪는 여러 가지 문제를 자세히 살펴보고 적절하게 문제를 해결해 드리면 되는 거고 그건 아무래도 이제 경험이 많은 치료진 또 양압기를 이제 관리하는 분들이 좀 더 잘할 수 있겠죠. 그런 것들을 찾아보고 쓸 수 있는 길을 찾아봐야 되는 것이지 한두 번 해봤더니 양압기가 좀 불편해 부작용이 있어 나 못 쓰겠어 이렇게 하는 거는 너무 좋은 치료를 너무 빨리 너무 쉽게 포기해버리는 게 아닐까 그런 안타까운 마음이 들고요. 실제로 제가 이제 환자분들을 도와드리면서 겪었던 그런 경험으로 볼 때 대부분의 양압기와 관련된 문제들은 해결이 가능합니다. 그리고 처음에는 이제 낯설고 적응이 되지 않아서 불편한 게 있는데 시간이 지나면 대부분 또 해결이 되거든요. 그래서 양압기 치료에 대해서 내가 좀 더 잘 받을 수 있는 방법을 적극적으로 찾아보시기 바랍니다. 이상입니다.